मॉर्निंग स्टूडेंट्स, टुडे वी आर डिस्कस अबाउट द प्लास्टिड्स। ओके, बिफोर क्लास माइटोकॉन्ड्रिया गुरिंचि डिस्कस चेसा। माइटोकॉन्ड्रिया इज स्मॉल एंड स्फेरिकल एंड सिलिंड्रिकल इन शेप। दे हैव 2 टू 8 माइक्रोन्स लॉन्ग एंड 0.5 माइक्रोन वाइड अनि चेप्पुकुन्नाम। अलागे दे हैव 1 टू ईच सेल हैव 100 टू 150 माइटोकॉन्ड्रिया आर प्रेजेंट एंड 150 टाइम्स स्मॉलर देन द न्यूक्लियस एंड डिस्कस चेसाम। दे हैव द पावर हाउस ऑफ द सेल्स एंड डिस्कस చేయడం జరిగింది। దే హావ్ సెల్యులర్ రెస్పిరేషన్ ఆఫ్ ఫిల్ అవడం అనేది జరుగుతుందని డిస్కస్ చేయడం అనేది జరిగింది। ఇదంతా కూడా మన మైటోకాండ్రియా గురించి డిస్కస్ చేయడం అనేది జరిగింది। ఓకే, టుడే వి ఆర్ డిస్కస్ అబౌట్ ద ప్లాస్టిడ్స్। ప్లాస్టిడ్స్ ప్లాస్టిడ్స్ ఓకే ప్లాస్టిడ్స్ చూస్తే అబ్జర్వేషన్ ఆఫ్ క్లోరోప్లాస్ట్ ఇన్ ఏ రియోలిన్స్ observation of chloroplast in rheolith observation of chloroplast in a rheolith గురించి మనం డిస్కస్ చేయడం అనేది జరుగుతుంది। ఓకే, take a peel of rheolith and mount it in a water on a slide okay, take a peel of rheolith। peel ante leaf yokka leaf ni iskon leaf yokka peel ni remove chesesi put into a slide and add a ड्रॉप ऑफ योर वाटर अने ऐडे आ्लाइड मेरे पेटे ड्रॉप ऑफ योर वाटर ऐड अबजर्व इट अंडर ए माइक्रोस्कोप। यू विल अबजर्व स्मॉल ग्रैन्यूल लाइक स्ट्रक्चर स्मॉल ग्रैन्यूल्स कॉल्ड chloroplast small granule like structure called chloroplast। They mainly contain a green substance they mainly contain green substance called chlorophyll। Okay, take a peel of a rheolith and under a water and take a drop of a water on a slide। Small granules are like granules called as a chloroplast। మనకి ఆ గ్రానులస్ అనేవి ఎలా కనబడతాయి ఆ స్లైడ్ లో అంటే మనం చూడండి। నా small chloroplast small granule like structures called as a chloroplast। The chloroplast with a green in color is called a chlorophyll। దాని ఏమ అంటారు, the chloroplast have a green color substance present that is also called as a chlorophyll అనేటువంటి పేరుతో పిలుస్తారు। Take a rheolith and take the rheolith peel and put into the slide and add a put a drop of a water and observe the electron microscope। The small granule like structures are present that is also called as a chloroplast। The chloroplast is a green color substance are present that is also called as a chlorophyll। Chloroplast lo vachedodu manaki em present ay untayandi green color substance anedundi manaku observe chestunnade dani manam em anukuntamante chlorophyll anedundi peto pilavadu anedi jarugutundi। Plastids are present only in a plant cell। Plastids anevi ekkada present ay untayandi ante only plant cells lo maatrame plastids anevi undadam anedi jarugutundi। प्लांट सेल्स लो मात्रम मन की प्लास्टिड्स अने जरूर। द प्लास्टिड्स आर् क्लासिफाइड इनटू थ्री टाइप्स। ओके, हाउ मेनी टाइप्स ऑफ प्लास्टिड्स आर प्रेजेंट। देयर आर द थ्री टाइप्स ऑफ द प्लास्टिड्स आर प्रेजेंट। थ्री टाइप्स ऑफ प्लास्टिड्स आर प्रेजेंट। वन इज द क्लोरोप्लास्टिड chloroplastid
Second one, chromoplastin. Chromoplastin. Third one, okay, leucoplastin. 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 Chloroplastin. Okay. First one is okay? Chloroplastin. Chloroplastin is a green in color. Chloroplastin is a green in color. Chloroplastin is a green in color. Green in color. To trap the primary function of the primary function of primary function of primary function of primary function. Chloroplast is to trap the energy of sunlight. And transform to chemical energy and transform to chemical energy. Chemical energy transform to chemical energy, helping to carry out photosynthesis. Okay, chloroplastin. How many plastics are present? There are the three types of plastics are present at this session. First one is chloroplastin. The chloroplastin and the chloro means green color. Chloroform, chlorophyll. Chloro to start ayyadandi ee chlorophyll anedondi ee color ni kaligi untadandi ante green color, green in color ni kaligi untam ane jarugutundi. The primary function of chloroplast is a trap the energy from sunlight and transform the chemical energy. Ante idi trap chestu untadi sunlight. Ee chlorophyll anedondi trap the sunlight energy ni trap chestu untadi sunlight and trapping the chemical energy, helping to carry out the photosynthesis. ఈ క్లోరోఫిల్ అనేటువంటిది ఏం చేస్తుంది? క్లోరోఫిల్ ఆర్ ప్రజెంట్ ఇన్ గ్రీన్ లీవ్స్. ఓకే, క్లోరోఫిల్ అనేటువంటిది ఎక్కడ ప్రజెంట్ అయి ఉంటుందండి? గ్రీన్ లీవ్స్ లో ప్రజెంట్ అయి ఉంటుంది. ఈ క్లోరోఫిల్ అనేటువంటిది ఏం చేస్తుంది? ద ప్రైమరీ ఫంక్షన్ ఆఫ్ క్లోరోప్లాస్ట్ ఇస్ ట్రాప్ ద ఎనర్జీ ఫ్రమ్ సన్లైట్ అండ్ ట్రాపింగ్ ద అండ్ ట్రాన్స్ఫార్మ్స్ ద కెమికల్ ఎనర్జీ, హెల్పింగ్ ద క్యారీ అవుట్ ఇన్ ద ఫోటోసింథసిస్. ఇది మనకి ఈ క్లోరోప్లాస్ట్ అనేటువంటి ఫోటోసింథసిస్ ప్రాసెస్ లో యూజ్ అవడం అనేది జరుగుతుంది. నెక్స్ట్ వన్ అదే క్రోమోప్లాస్టిక్. క్రోమోప్లాస్టిక్ సెకండ్ వన్ వచ్చేటికి క్రోమోప్లాస్టిక్. క్రోమోప్లాస్టిక్ ఆర్ రెస్పాన్సిబుల్ ఫర్ హ్యావింగ్ వేరియస్ కలర్స్ ఆఫ్ ఫ్రూట్స్ ఫ్లవర్స్. క్రోమోప్లాస్టిక్స్ ఆర్ రెస్పాన్సిబుల్ ఫర్ having various colors of fruits, flowers and leaves. ఓకే, క్రోమోప్లాస్టిక్స్ రెస్పాన్సిబుల్ హ్యావింగ్ ఏ వేరియస్ కలర్స్. అంటే ఇప్పుడు ఫ్రూట్స్ ఉన్నాయి, ఫ్రూట్స్ ఏమవుతుంది డిఫరెంట్ కలర్స్ ప్రొడ్యూస్ అవుతుంది. ఇప్పుడు మనకి ఎగ్జాంపుల్ టమాటోస్ చూసాం. టమాటోస్ ఫస్ట్ గ్రీన్ కలర్లో ఉన్నాయి, తర్వాత ఎల్లో కలర్ చేంజ్ అవుతాయి, నెక్స్ట్ ఆరెంజ్ కలర్కి వస్తాయి, అంటే రెడ్ కలర్లో చేంజ్ అవుతాయి. అంటే ఏంటి, దానిలో వచ్చేటికి ఏం చేంజ్ అవుతూ ఉన్నాయి మనకి వేరియస్ ఫ్రమ్ ద కలర్స్. కలర్స్ని చేంజ్ చేసేవేంటి? క్రోమోప్లాస్టిక్స్. కలర్స్ని ఏమి మనం చేంజ్ చేస్తూ ఉంటాయండి? క్రోమోప్లాస్టిక్స్. ఇప్పుడు ఎగ్జాంపుల్ ఎల్లో కలర్ రోజ్ ఉంది, ఫస్ట్ ఎల్లో ప్రొడ్యూస్ అవుతుంది,
నెక్స్ట్ ఇంకా హైబ్రిడ్ ఫ్లవర్స్ అనేటువంటి రోజ్ ఫ్లవర్ మీరు అబ్జర్వ్ చేస్తే ఎల్లో ఫ్లవర్ ఫస్ట్ ఎల్లోగా ఉంటుంది. ఆఫ్టర్ ఏమవుతుంది, డే బై డే దాని కలర్ అనేటువంటి చేంజ్ అవుతుంది. నెక్స్ట్ వచ్చేటప్పటికి వైట్ కలర్లో చేంజ్ అవుతుంది. అంటే ఏంటి, దాని యొక్క క్రోమోప్లాస్టిక్స్ ఏం చేస్తూ ఉంటే కలర్స్ని వేరియస్ కలర్స్ని మనకి చేంజ్ చేస్తూ ఉండడం అనేది జరుగుతుంది. రెస్పాన్సిబుల్ హ్యావింగ్ ఏ వేరియస్ కలర్స్ లైక్ ఎఫ్ ఏ ఫ్రూట్స్ ఫ్లవర్స్ అండ్ లీవ్స్. ఫ్లవర్స్లో కానీ ఫ్రూట్స్లో కానీ లీవ్స్లో కానీ మనకి ఇది యూజ్ అవ్వడం అనేది జరుగుతుంది. ఓకే, నెక్స్ట్ లుకోప్లాస్టిక్స్. లుకో మీన్స్ వైట్ కలర్, లుకోప్లాస్టిక్ లుకో మీన్స్ వైట్ ఇన్ కలర్. లుకోప్లాస్టిక్స్ ఆర్ యూజ్డ్ టు స్టోర్ ద స్టాక్ ఆయిల్ ఫుడ్స్ అండ్ ప్రోటీన్స్. ఓకే, యూజ్ టు స్టోర్ ఫుడ్ స్టాక్ ఆయిల్ ఫుడ్ అండ్ ప్రోటీన్స్లో మనకి ఇది యూజ్ అవ్వడం అనేది జరుగుతుంది. ఓకే, క్రోమోప్లాస్టిక్స్ ఆర్ రెస్పాన్సిబుల్ ఫర్ హ్యావింగ్ ఏ వేరియస్ కలర్స్ ఆఫ్ ఫ్లవర్స్. అలాగే నెక్స్ట్ వచ్చేసి ఫ్లవర్స్ లీవ్స్ ఫ్రూట్స్ కింద చెప్పుకుంటాం. లుకోప్లాస్టిక్స్ మీన్స్ యూజ్ టు స్టోర్డ్ ఇన్ ద స్టార్చ్ ఆయిల్ ఫుడ్స్ అండ్ ప్రోటీన్స్ కింద మనం దీన్ని డిస్కస్ చేయడం అనేది జరుగుతుంది. ఓకే, దేర్ ఆర్ త్రీ టైప్స్ ఆఫ్ ద ప్లాస్టిక్స్ ఆర్ ప్రెజెంట్. త్రీ టైప్స్ ఆఫ్ ద ప్లాస్టిక్స్ ఆర్ ప్రజెంట్. వన్ ఇస్ ద క్లోరోప్లాస్టిక్స్, క్రోమోప్లాస్టిక్స్ అండ్ లుకోప్లాస్టిక్స్. ఓకే, నెక్స్ట్ వన్ వచ్చేటప్పటికి క్లోరోప్లాస్ట్ గురించి డిస్కస్ చేద్దాం. క్లోరోప్లాస్ట్ Human, therapies, stroma, inner membrane. Inner membrane and outer membrane. Outer membrane. Chloroplasts are present in different shapes. Chloroplasts are present in different shapes. Different shapes. Oval, disc, etc. Spiral, ladder, etc. The chloroplasts are different shapes are present. Granum and stroma and outer membrane, inner membrane, granum, lumen, therapoids.
Chloroplasts are present in a different shapes, oval and disc shape. And in algae, they can be seen in a, they can be found in a, they can be found in a, in algae, they can be found in a ladder. Ladder means nichna. Ladder stars, spirals, and reticulate shape lo kuda manaki algae lo vachadaniki ilanti shapes lo kuda manaku chodam anedi jarugutundi. Chloroplasts are present in different shapes like a mobile and disc shape. In algae family, algae plants lo manam chuste they can found in a ladder, stars, spirals, reticulate, etc. The diameter of chloroplasts are higher plants lo manam chuste the chloroplast in higher plants can vary 4 to 10 microns. 10 microns పొడవు కలిగి ఉంటాయి. అండ్ ది ప్రైమరీ ఫంక్షన్ ఆఫ్ క్లోరోప్లాస్ట్ ట్రాప్ ద ఎనర్జీ ఎనర్జీ ఫ్రమ్ సన్లైట్ ట్రాన్స్ఫార్మ్ ద కెమికల్ ఎనర్జీ క్యారీ అవుట్ ఫోటోసింథసిస్. ఓకే, క్లోరోప్లాస్ట్ ఆర్ ప్రజెంట్ ఇన్ ఏ డిఫరెంట్ షేప్స్ లైక్ ఓవెల్ అండ్ డిస్క్ షేప్. ఇన్ ఆల్గే ప్లాంట్స్ లో కనుక మనం డిస్కస్ చూసినట్లయితే కెన్ ఫౌండ్ ఇన్ ఏ లేడార్ స్టార్స్ అండ్ స్పెరల్స్ రెటిక్యులేట్ షేప్ లో మనం చూడొచ్చు. ఇన్ హైయర్ ప్లాంట్స్ క్లోరోప్లాస్ట్ ఆర్ ప్రజెంట్ ఇన్ ఏ హైయర్ ప్లాంట్స్ హావ్ ఏ 4 to 8 microns లాంగ్ కలిగి ఉండడం అనేది జరుగుతుంది. ఓకే, ద ట్రాప్ ద క్లోరోప్లాస్ట్ ఆర్ ట్రాప్ ద ఎనర్జీ ఫ్రమ్ సన్లైట్ ఇన్ ట్రాపింగ్ ద ట్రాన్స్ఫార్మ్ ఆఫ్ ద కెమికల్ ఎనర్జీ క్యారీ అవుట్ ద ఫోటోసింథసిస్. ఈ క్లోరోప్లాస్ట్ అనేటువంటి మనకి ఎందుకు ఉపయోగపడుతుందమ్మా అంటే ఈ ఫోటోసింథసిస్ ప్రాసెస్ లో మనకు యూజ్ అవడం అనేది జరుగుతుంది. క్లోరోప్లాస్ట్ అనేటువంటిది ఫోటోసింథసిస్ ప్రాసెస్ లో యూజ్ అవడం అనేది జరుగుతుంది. వాట్ ఇస్ ద ఫోటోసింథసిస్ ప్రాసెస్ ఎలా జరుగుతుంది అంటే ద క్లోరోప్లాస్ట్ ఆర్ ట్రాన్స్ఫార్మ్ ద కెమికల్ ఎనర్జీ ద ట్రాన్స్ఫార్మ్ ద సన్లైట్ అండ్ ట్రాప్ ద ఎనర్జీ ఆఫ్ ద సన్లైట్ అండ్ ట్రాన్స్ఫార్మ్ ద కెమికల్ ఎనర్జీ టు క్యారీ అవుట్ ద ఫోటోసింథసిస్. క్లోరోప్లాస్ట్ ఆర్ ద ట్రాప్ ద ఎనర్జీ ఆఫ్ సన్లైట్ అంటే దేన్ని ట్రాప్ చేస్తుంది క్లోరోప్లాస్ట్ అనేది సన్లైట్ తీసుకొని ద క్లోరోప్లాస్ట్ ఆర్ ట్రాప్ ద ఎనర్జీ ఆఫ్ సన్లైట్ సన్లైట్ నుంచి ఎనర్జీని తీసుకొని ట్రాన్స్ఫార్మ్ ద ఆ ఎనర్జీని తీసుకొని ఆ దానిలో ఉన్న క్లోరోప్లాస్ట్ లో ఉన్నటువంటి శక్తిని కెమికల్ ఎనర్జీగా చేంజ్ చేసుకొని ఇన్ క్యారీ అవుట్ ద ఫోటోసింథసిస్. ఫోటోసింథసిస్ ప్రాసెస్ లో మనకు యూజ్ అవడం అనేది జరుగుతుంది. ఇన్ హైయర్ ప్లాంట్స్ హావే 4 to 8 microns లాంగ్ కలిగి ఉండటం అనేది జరుగుతుంది. 8 microns లాంగ్ కలిగి ఉండటం అనేది జరుగుతుంది. నెక్స్ట్ వన్ అది నాగేలో మనం చూస్తే మనకి దే కెన్ ఫౌండ్ ఇన్ ఏ లేడార్ స్టార్స్ పెరాక్స్ అండ్ రెటిక్యులేట్ షేప్ లో మనకు కనబడటం అనేది జరుగుతుంది. 10th class లో దీని గురించి క్లోరోప్లాస్ట్ గురించి డీటెయిల్గా ఉండడం అనేది జరుగుతుందండి. ఇది మామూలుగా సింపుల్గా కొన్ని పాయింట్స్ మాత్రమే మనం డిస్కస్ చేయడం అనేది జరిగింది మన గ్రూప్ లో. కానీ 10th క్లాస్లో వచ్చేటప్పుడు ఈ గ్రానం గురించి దా ఇలా మనకి లేయర్స్ లేయర్స్ ఒకదాని అంటే ఒకటి ఉన్నాయి చూసారా. ఈ డార్క్ కలర్ ఇన్నర్ కార్టెక్స్ పార్ట్ అదే స్ట్రోమా అని స్ట్రోమా పార్ట్ అని ద అవుటర్ సర్ఫేస్ ఆఫ్ ఇలా మనకి సో మెనీ ఉంటాయి జరిగింది. స్ట్రోమా, గ్రానం అని, లూమెన్ అని, థెరాకాయిడ్స్ అని, కొన్ని దొంగతలు ఒకదాని అంటే ఒకటి ఉన్నటువంటి వాటిని థెరాకాయిడ్స్ అని మనం డిస్కస్ చేయడం అనేది జరిగింది. దీని గురించి మీరు డీటెయిల్గా 10th క్లాస్లో డిస్కస్ చేయడం అనేది జరిగింది. ఓకే, హోంవర్క్ వచ్చేటప్పటికి రీడ్ అండ్ రైట్ డయాగ్రామ్ ఆఫ్ క్లోరోప్లాస్ట్. ఈ క్లోరోప్లాస్ట్ డయాగ్రామ్ డ్రా చేసి వాట్సాప్ చేయండి అమ్మా. అలాగే ఎవరైతే వాట్సాప్ చేస్తారో వాళ్ళకి మాత్రం అటెండెన్స్ ఉంటుందంట కంపల్సరిగా. ప్రాక్టీస్ చేసి వాట్సాప్ చేయండి. ఓకే, థ్యాంక్ యూ. నెక్స్ట్ క్లాస్ డిస్కస్ చేయండి.